Hai guys, hôm nay ở cái nào khi mà video em tới đây hiện đại em sẽ về tới nơi đơn police mission về bay về này đã dân chung năng police ôn với những nào tọt thì chắc mình hạt bị dối dân châu từ tôi là rương pin này rương ở police mission bọn tới ok tọt chấp đam nè đang rồi báo cho mình khi tham là trong public mới cái lại nữa cứ từ từ đó chung đúng bớt năng police để chấp áp số nông biết tại tên từ năng khi tất cả mũi chớn nè đại chỉ chôn ở cái nắng em xong đã chuối tha chỉ khi tụi con mọi tên là tụi con kia là bởi vì số hào hãy ní đá cứ chụp lì ôm bắt một lì ôm như vậy lại nhưng bạn khe yeah lời chứ chọc đa một cách ở lì poppy xây poppy đã ní vậy đã vậy đã chạy cục ấy chứ na cho nên thằng cổ nó men cá khóc rồi cái đầy ọt được xa to dạ tôi tụi con nó ở miền Việt Nam luôn là đo cho hàng cam cho tập bộ quạt đàm mà chạy hấp living này hoặc lấy cho của bạn khai thác lý thấy nữa để đào một con mày nó slap bắt bóng chỉ vật bắt đấy này tụi con cái gì với tốt bao mình cái tụi con bị cái với của bạn có slap nơi chất lý thấy nó tầm đồng wow có chỉ ra của comment tên hay để tôi được không nắng còn mình cả slap chất đây mình được smart tha à phải ác mà nó hết slap lấy hay hết cho một con nó bán đấy à phải nó mình gì chuẩn tết có chập đam vẹt của vậy đầm bầy đó lên ở trên là mở tụi nó ở bộ cái trên mặt hàng cào bộ cái chỉ là cá trắng có bạn trái chương khi trên bị cột nó nhàng lớn tại một đó là tụi ngọc này hay bị tóm môi các bạn khánh tháp lý các bạn đã hạt cá nắng các bạn bảo đại thế gọi style khi tụi con nắng các bạn rút kịch mặt tay này tụi ngọc này tóm môi các bạn khánh tháp khi tụi con bạn rút bom với để thay được một phụ kế nó có mấy cái gặp lên mình đã mới tiếp phòng hay bị tụi mình tập lắm để nó có thể làm được không cái đạp đá rồi khi tụi con nắng từให้จะกำมาเปิดวันเนี่ยตัวรถจังบิโกนั้นคือตระบานเมื่อได้ผลิตอ๋อแต่ถ้าผลิตอ๋อก็ก่อนในครั้งมันตกกำมาแล้วคือก่อนอันดังเรื่องกรุ๊ปยังไงให้ไปตบหมอคือแต่เจ็บพอก่อนนั้นคือเลือดสำลักสำหรับเชื้อได้เมียนบารมีเนี่ยได้มาการไปตบพอก่อนได้บารมีนั้นคือจิตกรรมเขตกรทั้งไอให้ผลิตอ๋อนั้นคือก่อนอันเตรียมคนจะใส่จุดมวยหนึ่งการเต็งกับเพลิงทะเลบอกได้หน่อยตัวการเปียกล้วนหยุดแท้ไปได้จนครั้งนั้นชอบมากคือเดินก่อนเตรียมคนให้จะใส่แม่คือชมว่าก็บ้านพาแต่ไม่ดองคืออะไรโตๆจมูกน้ำผลิตออกมาแต่สับผลิตออกนั่นคือกวาดบ้านต้องมันไหนกลายเป็นกำจัดบารมีนั่งรวยผลิตออกกับบ้านคอนตัวซับเตยเนื้อผลิตได้จองกล้องปรับปีดำเนินเหตุการณ์ได้ท่าคือตะกอนนั่นก็บ้านรถเจนบิโกไก่ก็ต้องผลิตเสียนั่งเดินนึกเทียบอาแต่บิวท่าดังตำแหน่งให้ก่อเตรียมโคลนจังเตอมันต้องอันเดียวจะซับเฉพาะซับแต่เป็นกระบายม้วยมีจิตมาเชิงปุกครอมใส่ใส่หนังให้กระบายเนื้อกับบ้านประตูเตอให้ผลิตในครั้งนั้นก็จะประดับช่อลาวไอ้เดือดสายครอมคือตะกอนนั่นก็จะประดับมีกำเพลิงออกหลอกโจมเอาขนมปอบผลิตจนครอมนั่งนั่นน่ะคือปวดนอนมีรถกระเตะคือการกำเพลิงออกบ้านเปล่าให้การประโยชน์ตัวเป็นผลิตหนึ่งกรอมคือตะกอนนั่นก็จะประดับเชื่อบรรดาบรรดาเนี่ยตะกอนคือเหมือนเชื่อบรรดาบรรดาแต่หันนี้จะประดับยอดถมงก็มีการประตูกรอบใบก็มีการประตูกระบายให้เกิดมีการบังเกตได้จ้องย่อมบ้านสังเกตเรื่องถ่ากรมเขตก่อนนั้นก็ตายแต่เรากำลังอาเกะนั่นคือจีบประจำแต่ผลิตไว้เรากำลังอาเกะให้โดยปลายเชียร์กำลังคล้ายให้กับปลายเชียร์กำลังลาเสียไปอย่างจันทร์เนี่ยต่างคดีให้กำเพตอ่อนนี้ก็มีการสลับจิตชราต่างเขตก่อต่างผลิตเองได้ให้กำเพตอ่อนนี้ก่อนเมื่อเคยได้ผลิตองค์ที่ไรกำราสตมวยเนี่ยต่างคดีให้ผลิตองค์กับมันเมื่อเเลยกับมันแค่ถ่ากรมเขตก่ออาเกะนั้นกับมันรวมมาจนเลยรถมาจนนั้นคือรถดาวมารอประตูผลิตออกให้ผลิตออกกับบ้านต้องมนเชื่อให้ก้อนกับบ้านแต่สุดท้ายนั้นแต่ตั้งแต่ข้างหน้าก็หยอดดังได้หรือแทบหรือแต่จังตั้งเสร็จแต่เคตก็บ้านจมก็ให้กับบ้านก็จะกำมาได้ในขนมประตูผลิตออกนั่นติอะไรจะมานอนในตรงนี้เคยปีกำรันแต่ออนบ้านก็ติจังตั้งให้ผลิตออกนั่นกับบ้านใหญ่แต่การเคตก็ไม่น้องแทนแจไอ้บ้านพลังกำรันบอกเยอะไงแต่ไอ้จอดถั่วไอ้เตี้ยยีชอบได้ผลิตออกกับบ้านตีกับเลิกให้เคตก็บ้านชลายท่าคือเยอะจนสลับไอ้นึงไอ้vậy hết bạn gặp lên từ căn phải bị ổn lặng tiêu trên chia mỏng hay bị ổn của bạn từ với đợi bạn trong bé đôi bao khi tụi con nó hay khi tụi con nó có slap này nó thọc chim nó không bằng tụi camera này ai hay bị ổn gọi mình thân á tới rồi các bạn trong bóng ở bên tụi con ấy hay có chạy từ mấy camera nó to tiết nữ tam laptop ở computer đây tụi bọn quan ai nè tụi thì hay quát các bạn rồiจะเจนปีอาเกียผลิตนั่งนำไปตัวจอนคราวมันน่าตะกอนคดีให้เยอะบ้านแค่ท่าในจอนในมือหนึ่งมวยนั่นก็สมบูรณ์แต่ละผลิตสลับให้นั่งคิดตะกอแต่ดองกันมาข้างกรมคิดตะกอวันเยอะกับมันแค่ท่าลายคิดตะกอดีชรานั่นก็มันบางจะเจนปีปอผลิตให้ก็มีชอนเครื่องเหมือนตอนเราจีบบุ้งกรมเครื่องไอ้นั่นน่ะคะแนนเมื่อเตอร์ให้ผลิตอมนั่นก็กอดบ้านบางมาโตได้ตามลานบอกคิดตะกอนั่นคือเกี่ยคะแนนเนี่ยคะแนนเชิดตัวในให้ตัวมันก็กับบ้านชุมโตให้กับบ้าน
តាក់ទងទៅខាងគ្នាគាត់ប៉ូលីសម្នាក់ទៀតអញ្ចឹងដើម្បីផ្ដល់ដំណឹងថាគាត់កំពុងតែដេញតាមក្រុមឃាតករហើយអ្នកដែលនៅក្នុងប៉ូលីសមកខាងទៀតណាទាំងអស់គ្នាហើយក៏បានទទួលដំណឹងហ្នឹងហើយក៏បានប្រាប់ដំណឹងហ្នឹងទៅក្រុមភ្នាក់ងារប៉ូលីសផ្សេងៗទៀតចឹងទៅហើយក្រោយពីទទួលដំណឹងហ្នឹងគឺពួកគេក៏បានរួចរាចាក់ចេញដំណើរទៅតាមទីតាំងដែលប៉ូលីសអមហ្នឹងបានខលប្រាប់ឬក៏ប្រាប់អីចឹងទៅឥឡូវយើងបានឃើញឡានប៉ូលីសកំពុងតែបើកទៅហើយដល់ពេលឡើងឃាតករបានបើកមកដល់ក្នុងស្ពានមួយកន្លែងហើយប៉ូលីសអមហ្នឹងគឺគាត់បានស្កាប់មកដល់ហើយទៅគាត់យ៉ាបើម៉ូតូលឿនណាស់ណាទាំងអស់គ្នាវ៉ាវជ្រែគឺលោខ្លាំងតែអ្នកគ្នាអាចមើលបានហើយគាត់បានឈប់ស្កាត់ពីក្រុមឃាតករហ្នឹងទៅបន្ទាប់មកប៉ូលីសអង្គបានចុះពីលើម៉ូតូហើយក៏បានខលទូរស័ព្ទទៅប្រាប់គ្នាគាត់ថាគាត់នឹងបានស្កាត់ក្រុមឃាតករហ្នឹងជាប់ហើយអ្នកទាំងអស់គ្នាបន្ទាប់មកឃាតករឲ្យខ្មៅហ្នឹងក៏បានរួចមករកប៉ូលីសអង្គក៏ប្រើក្របបែកអ្នកទាំងអស់គ្នាស្កេតមើលមុខប៉ូលីសដែលប្រើក្របបែកទីនេះហើយលើកទី1ដែលខ្ញុំឃើញប៉ូលីសអង្គមកគាត់ប្រើក្របបែកបន្ទាប់មកឡានប៉ូលីសក៏បានមកហើយយើងបានឃើញថាគ្នារបស់ប៉ូលីសនិងគ្នារបស់ក្រុមអាវខ្មៅដែលជាក្រុមឃាតករហ្នឹងគឺមានគ្នាប្រហាក់ប្រហែលគ្នាដែរទេអត់មានណាគេធន់ជាងណាគេទេប្រៀបដូចជាស្មើគ្នាដូចជាស្មើគ្នាអីចឹងទៅអ្នកទាំងអស់គ្នាហើយការប្រតិបត្តិរបស់ក្រុមប៉ូលីសនិងក្រុមអាវខ្មៅហ្នឹងកំពុងតែចាប់ផ្ដើមយ៉ាងស្ទុះគគ្រោះហើយអ្នកទាំងអស់គ្នាចាំមិនសិនជាអ្នកគ្នាមើលវីដេអូពេញគឺបាញ់គ្នាសាហាវខ្លាំងមែនទែនហើយជំទូក្រុមហើយយើងក៏បានឃើញថាក្រុមប៉ូលីសនិងក្រុមឃាតករហ្នឹងកំពុងតែដូចថាអ្នកគ្នាមើលទស្សនវិជ្ជាហ្នឹងទៅគឺស្លាប់ហើយអញ្ចឹងទៅយើងបានឃើញថាក្រុមប៉ូលីសរឿងសល់ច្រើនដែរដោយសារតែប៉ូលីសហ្នឹងបានយកជាជំនះទៅលើក្រុមអាខ្មៅហើយប៉ុន្តែនៅមេខ្លោមមួយក៏តស្លាប់ទេនៅទាំងអស់គ្នាថាគេនៅហួសហ៊ានមានជីវិតអីចឹងទៅដល់សារប៉ូលីសច្រើនពេកគឺគេហ៊ានតតាំងទេគឺគេចាប់ដើមរត់អីចឹងទៅប៉ុន្តែមើលប៉ូលីសអស់ហ្នឹងគឺត្រូវកំភ្លើងបាញ់គេដល់តរត់ទៅណារួចពីប៉ូលីសអស់មួយអ្នកទាំងអស់គ្នាថារត់ទៅបានដូចខ្លួនមិនបានដូចខ្លួនណាឡានបើកអ្នកទាំងអស់គ្នាឡានដឹកអីវ៉ាន់ហ្នឹងក៏បានមកបើកអាប៉ែដែលក្បាលទាំងអស់ហ្នឹងស្លាប់បាត់បង់ជីវិតនៅកន្លែងហ្នឹងតែម្ដងស្លាប់ហើយនៅឆ្លៀតបន្ទូឡើងគេទៅណាគ្នាអាប៉ែនេះច្រៃអត់ចង្រៃអត់ណយហ្មងណាហើយអាប៉ែហ្នឹងក៏ត្រូវស្លាប់ដោយសារឡានបោកអញ្ចឹងទៅនៅទាំងអស់គ្នាអាណិតគាត់ដែរហើយគាត់ក៏បានលាចាកលោកហ្នឹងទៅឃាតករណាខ្ញុំនិយាយថាលាចាកលោកទៀតណាទាំងអស់គ្នាហើយបន្ទាប់មកក៏មានការធ្វើសកលវិទ្យាអត់ស្គាល់អ្នកគ្នាម្ដងទេចេះហៅភាសាបាលីភាសាបច្ចេកទេសទេគឺដល់តែមានអ្នកសារព័ត៌មានហើយនឹងពេទ្យហើយនឹងផ្លេគេចូលមកនិយាយគ្នារឿងអាក្រក់ល្អអីចឹងទៅហើយប៉ូលីសអមវិញគាត់បានសម្រាប់ឲ្យដើម្បីទៅព្យាបាលពេទ្យប៉ូលីសអមក៏អត់មាននិយាយអីចឹងទេហើយវីដេអូហ្នឹងក៏មានតែប៉ុណ្្នឹងដែរបាយបាយជប់ខ្ញុំម្ដងទៀតនៅអូកាលីស